ขอสวัสดีจ้า สาวอีสานบ้านทุ่ง ยกสะดุ้งรอบเช้าอีกแล้วค่ะ ฝนตกสองยก ตื่นเช้ามาพากันมายกสะดุ้งอีก พร้อมกับบรรยากาศสดชื่น ไปลุ้นกันเนาะค่ะ ยายแหล่กับยายย้อยจ้ะ เมื่อกี้ยายมาอยู่ข้างๆ ปลาบ่ทันได้ถืกปานใด อ๋อ เพิ่นออกไปยกทางฝาย ไปก่อนแล้ว ไปก่อนลูกขึ้นมา โอ้ เบิ่งของยายแหล่ ป๊าด เป็นฝูงเลย เอารอดแล้วติ ฟ้าวเก็บ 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 เนี่ย ตัวเท่านี้มันก็ดำสองฐานเนาะ อ่ะ เก็บเลยยายแหล่ เออ เดี๋ยวมันรอด รอดแล้วเด้ สอง เนาะ ก็มีแต่ปลารุ่นนี้เนาะ ปลาขาวน้อย ปลาจังซี่ตอนนั้นมันได้เนาะ เป็นหมู่ เป็นหมู่มาน่ะ เออ มันถืกอ่ะ ยายมาแต่เช้า ตี 5 ได้บ่เนี่ย บ่ได้ มาตั้งแต่ตี 5 บ่ เออ ตี 5 มา ตี 4 กว่าๆ ฝ่าไปมา ติ ข่อยยายมาก็ได้แล้วฝ่า มันฮอดยามมันถืก มันถืก ฮอดยามมันแล้ว ก็ยังว่า โอ้ เต้น ขาบ่เนาะ ขา ขา ได้เท่านี้แล้ว ได้ตัวหนึ่ง มันถืกอยู่ ถืกอยู่ สิถืกเรื่อยๆ แล้วแม่ รอดสอง สะดุ้ง ต้องเปลี่ยนสะดุ้ง เอาสะดุ้งที เอาสะดุ้งที โอ้ มันตัวน้อยติ เออ มันตัวน้อยนะ มันสิถืกอยู่ลำมันหักตัวน้อย จ้า มา ก็ได้กันล่ะนะ เอ๊ะ เป็นปลาขาวเนาะ เออ มาโยกกันมิดเจ้าลอง อีมาน ยาย สันสิโยกนี่ดอก สันสิโยกโลดมา ลองมึงดูน้ำมันคือหลายแท้ กูสิไปพุ่นซะนะ ยายเจ้าเฮ็ดอิหยัง กูบ่ได้วางสะดุ้งจ้ะ เฮ็ดหยัง กูมัดสะดุ้งอยู่ มันแต่เช้าอยู่ กูบ่เห็นหนทาง ยกสามยก ปลากับบรรยากาศ โอ้ย ปลาเต้น โอ้โห ปาด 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 ของยายแหล่แม่ มาเป็นฝูงเลยอะ โอ้โห เต้นดงเดงดงเดงไม่สะดุ้งเลย มาสุกกูซา ชูดูอ้าย ชูดู โอ้ ได้ตัวหนึ่งปลาขาว วันนี้ละสะดุ้งย่อยๆ สิถืกเหรอ เออ ดักปลาเพิ่นไว้ ว่าแต่มันบอน มันบอน โอ้ มันก็รอดขึ้นไปที่เราเว้ย เออ มันบอน มันบอนข่อย แม่น แม่เบิ่งปลาบอนเนาะซั่น มันติดด่าง เออ ว่าได้ปลาติดด่าง โอ้โห ปลา ปลาเสียมสิ โอ้ ปลาติดด่างอะ มาเป็นหมู่อีก ยัง ยัง จ้า ยัง ยัง จ้า เอา เดี๋ยวจั่งใดสวยๆ เขาจะมาเบิ่งของยายแหล่อีก คุณยายก็ได้ปลาขาว ไปเบิ่งน้องวาลินค่ะ ของเอื้อยบ่ได้หยังเลยค่ะน้องวา เอื้อยก็เลยมาถ่าย มาเบิ่งน้องวาลินว่าน้องวาลินสิได้บ่เนี่ย ยายๆ ได้ปลาอีไทยไง สองตัวละ เตี้ย ยายเลี้ยวถือบาท โอ้ย ยายถืออยู่ ยายแหล่ถือบาท เอาเป็นหมู่เป็นหมู่ ได้ตลอดแม่นบ่ ท่านสิไปทางพุ่น เดี๋ยวเบิ่งของน้องวาลินน่ะ สิย้ายท่าแล้ว เอ้ย สิย้ายท่าแล้ว เอา น้องว่าได้ฮอดปลาคอ ปลากา จ้า หมดปะเนี่ย หมด จ้า หมดปลาลิ้น เพราะไอ้แดงหื้อด่างออกเลย ยายย่อยได้ปลาอันอีไทยไง แม่น เดี๋ยวสิ เบิ่งน้องว่า น้องว่าก็ยังได้เรื่อยๆ อยู่ เปล่าแล้วค่ะตอนนี้ จ้า คนยืนเฝ้าแล้ว เอ้ย สวยแล้ว อยากกินข้าวแล้ว ลุ้น ลุ้นก็บ่มี ปลาซิวรอด โอ้โห ได้ปลาซิวเป็นฝูง ปลาซิวน่ะคักอีหลีน่ะยังว่า มันหักรอดเนาะ เออ เดี๋ยวมันรอดดีแท้ซั่นเด้อน่ะปลา มาถืกดีแท้ บัดปลาขาวคือบ่มาถืกจังซี่ คุณยายอ่อนด่างเขียวขึ้นให้เบิ่งเด้อ เบิ่งเด้อ ผลงานเพิ่นน่ะ หมานอยู่ผู้เดียวยายย้อย เออ ลงไปเลยว่าหมานอยู่ผู้เดียวอะ หมานอยู่ผู้เดียวนะมึงเด้อพ่อ ปลาขาว จะได้ มากที่เป็นปลาขาวเนาะ หมานอยู่ผู้เดียว ซอยน้อย น้องวาลินอยู่ฝั่งพุ้นก็สิได้ดอกว่าเพิ่นยกสะดุ้งหรือเปล่า มันออกมาจากป่าบัวเนาะ เออ จ้ะ น้องว่าก็เอา ก็พอได้เนาะ บ่เท่าใด ยายแหล่แล้วหมานกว่าหมู่ ยายย้อยได้ปลาอีไทยสองโต จ้า อันเพิ่นเป็นสะดุ้งถ่านสองถ่านนำนะ น้ำมันไหลซัด ซัดออกมาแล้วมันวนคืน อ๋อ ปลามันก็สิมาเล่นน้ำ ปลามันก็วนอยู่หั่นติ เอา ปลาขาวแล่น ทันบ่ สะดุ้ง 9 ศอก ลิ้วบาดเดียวนั่นแหละค่ะ ปลาในน้ำนั่นน่ะ ของยายมาแล้วได้อยู่ ได้แกงอยู่แล้วว่า เดี๋ยว ถ้ามีโอกาสช่วงบ่ายเขาจังค่อยว่ากันใหม่ ตอนบ่ายจังมา จ้า ถ้าฝนตกอีก รอฝนตกอีกติเฮาอะ กันแล้วถ้ามันตกอะ 80 เปอร์เซ็นต์นี่ โอ้ ของคุณยายก็ได้หลายอยู่ด้วยเนี่ย ได้หลาย ได้หลายอยู่ ยายหลายอยู่ ได้ตัวใหญ่ตัวเดียว จ้า นั่นมีแต่ลูกๆ มัน อ๋อ เป็นขีดขึ้นเนาะ อันนี้บ่ได้หมู่จักเทื่อ มีแต่มาหยอดมาย่อย มันก็ดึงดันน้ำนะเนาะ หม่องนี้มันเป็นท่อเนาะ ยกอะ พัดเด้แม่ จ้า จังซี่ละจ้า บ่หมาน คุณยายย้อยก็กลับแล้ว แต่งขาขึ้นรถกลับบ้าน จ้า เดี๋ยวเราค่อยว่ากันใหม่